요호하여 황배하심과 권능과 영광과 이김과 위험이 다 죽게 속하였사오니 천지에 있는 것이 다 주의 것이로서야 요호하여 주권도 죽게 속하였사오니 주는 높으사 아두의 머리심이 우아 귀가 주께로 말미안고 또 주는 만유의 주제가 되사오 손에 권세와 능력이사오 모든 자를 크게 하심도 강하게 하심도 다 주의 손에 있나이다 우리 하나님이여 이제 우리가 주께 감사하오 주의 영화로운 이름을 찬양하나이다 만유의 주제 존귀하시네 주의 영화로운 이름을 찬양하여 내 영광 대신 주로다 아묘한 동산 무성한 저수무 존귀하시오 아묘한 동산 어떤 기뻄 주시네 황명한 해와 명랑한 저 달빛 수많은 별들 빛나나 주 예수 빛은 더 찬란하여 참 비교할 수 없도다 아멘